흰 바람벽이 있어. 백석. 오늘 저녁 이 좁다란 방에 흰 바람벽에 어쩐지 쓸쓸한 것만이 오고 간다. 이 흰 바람벽에 희미한 15촉전등이 지치운 불빛을 내어던지고 때글은 다 낡은 무명 셔츠가 어두운 그림자를 쉬고, 그리고 또 달디단 따끈한 감주나 한 잔 먹고 싶다고 생각하는 내 가지가지 외로운 생각이 헤매인다. 그런데 이것은 또 어인 일인가? 이 흰 바람벽에 내 가난한 늙은 어머니가 있다. 내 가난한 늙은 어머니가 이렇게 시퍼러둥둥하니 추운 날인데 차디찬 물에 손은 담그고 무이며 배추를 씻고 있다. 또 내 사랑하는 사람이 있다. 내 사랑하는 어여쁜 사람이 어니 먼 앞대 조용한 개폭가의 나지막한 집에서 그의 지아비와 마주 앉아 대국국을 끓여놓고 저녁을 먹는다. 벌써 어린 것도 생겨서 옆에 끼고 저녁을 먹는다. 그런데 또 이지막 가야언니 사이엔가 이 흰 바람벽엔 내 쓸쓸한 얼굴을 쳐다보며 이러한 글자들이 지나간다. 나는 이 세상에서 가난하고 외롭고 높고 쓸쓸하니 살아가도록 태어났다. 그리고 이 세상을 살아가는데 내 가슴은 너무도 많이 뜨거운 것으로, 호젓한 것으로, 사랑으로, 슬픔으로 가득 찬다. 그리고 이번에는 나를 위로하는 듯이, 나를 울력하는 듯이 눈질을 하며 주먹질을 하며 이런 글자들이 지나간다. 하늘이 이 세상을 내일 적에 그가 가장 귀해하고 사랑하는 것들은 모두 가난하고 외롭고 높고 쓸쓸하니, 그리고 언제나 넘치는 사랑과 슬픔 속에 살도록 만드신 것이다. 초생딸과 바구지꽃과 짝새와 당나귀가 그러하듯이, 그리고 또 프랑시스 잼과 도연명과 라이넬 마리아 릴케가 그러하듯이 곡수 백석. 눈이 많이 와서 산의 새가 벌러 나려매기고 눈구덩이에 토끼가 덜어 빠지기도 하면 마을에는 그 무슨 반가운 것이 오는가 보다. 한가한 애동들은 어둡도록 꽁사냥을 하고 가난한 엄매는 밤중에 김치 가재미러 가고 마을을 구수한 즐거움에 싸서 은근하니 흥성흥성 들뜨게 하며 이것은 오는 것이다. 이것은 어느 양지귀 혹은 능달쪽 산 옆 은댕이 예대가리 밭에서 하룻밤 뽀얀 흰 김 속에 접시귀 소기름불이 뿌현부엌해 산멍에 같은 분틀을 타고 오는 것이다. 이것은 아득한 옛날 한가하고 즐겁던 세월로부터
실 같은 봄빛 속을 타는 듯한 여름볕 속을 지나서 들쿠레한 9, 10월 갈바람 속을 지나서 대대로 나며 죽으며 죽으며 나며 하는 이 마을 사람들의 의젓한 마음을 지나서 텁텁한 꿈을 지나서 지붕에 마당에 우물 든덩에 한방눈이 푹푹 쌓이는 여느 하룻밤, 아베 앞에 그 어린 아들 앞에, 아베 앞에는 왕사발에, 아들 앞에는 새끼 사발에 그득히 사리워 오는 것이다. 이것은 그 곰의 잔등에 엎혀서 길러놨다는 먼 옛적 큰 마니가 또 그 집등세기에 서서 재채기를 하면 산 너맨 마을까지 들렸다는 먼 옛적 큰아버지가 오는 것 같이 오는 것이다. 아, 이 반가운 것은 무엇인가? 이 희스무레하고 부드럽고 수수하고 슴슴한 것은 무엇인가? 겨울밤 쩡하니 익은 동치미국을 좋아하고 얼얼한 댕춧가루를 좋아하고 싱싱한 산꽁의 고기를 좋아하고 그리고 담배 내음새, 탄수 내음새, 또 수육을 삶는 육수국 내음새에 자욱한 더북한 삿방, 쩔쩔 끓는 나르굿을 좋아하는 이것은 무엇인가? 이 조용한 마을과 이 마을의 의젓한 사람들과 살뜰하니 친한 것은 무엇인가? 이 그지없이 고담하고 소박한 것은 무엇인가? 빙하 신석정 동백꽃이 떨어진다. 빗속에 동백꽃이 흰압으로 떨어진다. 수평선 너머로 꿈 많은 내 소년을 몰아가던 파도소리, 파도소리 부서지는 해안에 동백꽃이 떨어진다. 억만년 지구와 주고받던 회화에도 태양은 지쳐 엷은 구름에 면사포를 썼는데 떠나자는 먼 백고동 소리와 똑똑 치는 동백꽃에도 뜨거운 눈물 지우던 나의 벅찬 청춘을 귀대어 몇 번이고 소곤거려도 가고 오는 빛날 역사란 모두가 우리 상처 입은 옷자락을 갈갈이 스쳐갈 바람결이요. 생활이 주고 간 화상짐이야. 아예 서럽진 않아도 치밀어 오는 뜨거운 가슴도 씻고 한 가닥 남은 청춘마저 떠난다면 동백꽃이듯 소리 없이 떠난다면 차라리 심장도 빙하되어 남은 피 한 천년도가 철철철 흘리고 싶다.
이 가을에 나는 김남주. 이 가을에 나는 푸른 옷의 수인이다. 오라에 묶여 손목이 사슬에 묶여 또 다른 감옥으로 압송되어 가는. 어디로 가는 것일까 이번에는? 전주 옥일까 대구 옥일까 아니면 대전 옥일까? 나를 태운 압송차가 낯익은 거리, 산과 강을 끼고 들판 가운데를 달린다. 아, 내리고 싶다. 여기서 차에서 내려 따가운 햇살 등에 받으며 저만큼에서 고추를 따고 있는 어머니의 밭으로 가고 싶다. 아, 내리고 싶다. 여기서 차에서 내려 숫돌의 낫을 갈아 벼를 베는 아버지의 논으로 가고 싶다. 아, 내리고 싶다. 나도 여기서 차에서 내려 아이들이 염소에게 뿔싸움을 시키고 있는 저 방죽가로 가고 싶다. 가서 나도 그들과 함께 일하고 놀고 싶다. 이 허리, 이 손목에서 사슬 풀고 오라 풀고 발목이 시도록 들길을 걷고 싶다. 가다가 숨이 차면 아픈 다리 쉬었다 가고, 가다가 목이 마르면 샘물에 갈증을 적시고, 가다가 배라도 고프면 하늘로 웃자란 하얀 물을 뽑아 먹고, 날 저물어 지치면 귀소의 새를 따라 나도 집으로 가고 싶다. 나의 집으로. 그러나 나를 태운 압송차는 멈춰주지를 않는다. 강을 건너 내를 끼고 땅거미가 내린 산기슭을 달린다. 강 건너 마을에는 저녁밥을 짓고 있는가? 연기가 하얗게 피어오르고, 이 가을에 나는 푸른 옷의 수인이다. 이 가을에 나는 푸른 옷의 수인이다. 마법의 새 박두진. 아직도 나는 너를 사랑하고 있다. 너는 하늘에서 내려온 몇 번만 날개치면 산골짜기의 꽃, 몇 번만 날개치면 먼 나라 공주로, 물에서 올라올 땐 푸르디 푸른 물의 새, 바람에서 빚어질 땐 희디 하얀 바람의 새, 불에서 일어날 땐 북디붉은 불의 새로, 아침에서 밤, 밤에서 꿈에까지 내 영혼의 안과 박, 가슴속 갈피를 포릉대는 새여. 어느 때는 여왕으로 절대자로 군림하고, 어느 때는 품에 안겨 소녀로 되어 흐느끼는, 돌아설 땐 찬바람 빙벽 속에 화석하며 끼들끼들 운다. 너는 날카로운 부리로 내 심장의 뜨거움을 찍어다가 벌판에 꽃 뿌리고, 내가 싫어하는 짐승, 싫어하는 뱀들의 그것의 콧배기를 발톱으로 덮쳐 뚝뚝 듣는 피를 물고 되돌아온다.
되돌아올 때도 있다. 너는 홀로 쫓겨 숲에 우는 어린 왕자의 말이다가 밤마다 달빛 섬에 홀로 우는 학이다가 오색 훨훨 무지개 속 구름 속의 천사이다가 돌로 치는 군중 속에 피 흐르는 장녀이다가 한 번 맡으면 쓰러지는 독한 꽃의 향기이다가 새여 느닷없이 얼키설키 영혼을 와서 어지럽혀 나도 너를 알 수 없고 너도 나를 알 수 없게 눈으로 서로 보면 눈이 넋으로 서로 보면 넋이 타면서 서로 아파 깊게 깊게 앓는 서로 오래 영혼끼리 꽃으로 서서 우는 서로 찾아 하늘 날며 종이를 울어 예는 어쩔까 아 징징대며 젖어오는 울음 아직도 너는 나를 사랑하고 있다. 옛날에 그 집 박경리 빗자루 병에 걸린 대추나무 수십 그루가 어느 날 일시에 죽어 자빠진 그 집 15년을 살았다. 빈 창고같이 횡동그레한 큰 집에 밤이 오면 서쪽새와 쑥국새가 울었고 연못의 맹꽁이는 목이 터져라 소리 지르던 이른 봄. 그 집에서 나는 혼자 살았다. 다행히 뜰은 넓어서 배추 심고 고추 심고 상추 심고 파 심고 고양이들과 함께 정부치고 살았다. 달빛이 스며드는 차가운 밤에는 이 세상의 끝에 끝으로 온 것 같이 무섭기도 했지만 책상 하나 원고지 펜 하나가 나를 지탱해 주었고 사마천을 생각하며 살았다. 그 세월 옛날의 그 집 나를 지켜주는 것은 오로지 정막뿐이었다. 그랬지, 그랬었지. 대문 밖에서는 늘 짐승들이 으르렁거렸다. 늑대도 있었고 여우도 있었고 까치독사 하이에나도 있었지. 모진 세월 가고 편안하다. 늙어서 이리 편안한 것을 버리고 갈 것만 남아서 참 홀가분하다. 올라갈 수도 없이 높은 산의 하늘마당. 박두진. 저것은 나였었네. 태초에 처음에 내가 태어나던 산의 하늘 밑. 흙으로 육신이 빚어지고 콧구멍으로 숨 불어 너이우고 말씀이 영이 되어 내가 나를 처음 알던 바람이었었네.
산의 바람, 바닷바람, 별의 바람, 하늘바람 모두는 빛이었네, 어둠이었네. 별이 처음 커지고 해와 달 걸리고 구름이 일고 비 오고 번개치고 천둥 울고 눈이 내려 눈이 쌓이고 낮과 밤 가을 봄의 끝없는 바뀜. 옛날에 얼마나 많이 나는 죽었었나, 얼마나 많이 나는 다시 살아났나. 처음 별이 떨어질 때 나도 떨어지고, 처음 꽃이 땅에 질 때 처음 흘린 눈물, 흰 말로 말을 달려 무지개 쫓고 가슴으로 꽂혀오는 꿈의 기세 화살. 이브여, 얼마나 많은 나는 혼자였었네. 익은 너의 능금 취해 내가 잠들기까진 혼자였었네. 그때 채찍 피로 추방돼 온 땅의 골짜기, 이제는 올라갈 수도 없이 아득한 하늘마당, 별만 거기 잉잉대는 하늘마당이여. 연비, 송수관. 불 들어갑니다, 스님. 모거가 울 때마다 물고기들의 싱싱한 비늘이 떨어지고, 운판이 자지러질 때마다 날짐승들마저 숨죽이며 날았다. 어떤 침묵 하나가 이 세상을 여행 와서 더 큰 침묵 하나를 데리고 그림자처럼 지난다. 문득 희나리의 불꽃더미 속에서 조실 스님의 흰 팔뚝 하나가 불쑥 떠올라왔다. 그 흰 팔뚝에서 아롱진 연비 몇 방울이 생살로 타면서 얼음에 갇힌 꽃잎처럼 나의 감각을 흔들었다. 사람이 죽으면 하늘로가 구름 되고 비가 되어 칠칠한 숲을 기르는 물이 되고 햇빛 되는 걸까? 그 후 나는 고개를 꺾으며 못된 습에 걸려 무심히 핀 들꽃, 날아가는 새에서도 조실의 흰 팔뚝을 떠올리며 어린애처럼 자주 길을 잃고 헛기침 끝에 온 몸을 떨었다. 아니다. 조실은 가지 않았다. 어떤 믿음의 확신 하나가 이 세상에 다시 와서 나는 참으로 몹쓸 병을 꿈에서도 알았다. 눈 몰아치는 섣달 겨울 어느 날, 그의 방문을 열다가 평상시와 다름없이
윗목에 놓인 매화분의 등그럭에서 빨간 꽃망울 몇 개가 벌고 있음을 보았다. 뜨거운 연비 몇 방울이 바야흐로 겨울 하늘에서 녹아 흘러 꽃들은 피고 있었다. 만세로 가득 찬 사나이 3.1절 기념시 허영자 김인년 3월 1일 우리나라 천지는 만세 만세 만세로 가득 넘쳤습니다. 산도 바다도 강물도 무짐승 초목들도 만세 만세 만세로 우쭐거려 춤을 추었습니다. 만세를 잡으려고 일본 순사의 구둣발이 달려오고 만세를 꺾으려고 번뜩이는 총검이 달려오고 그러나 만세 만세 만세는 구둣발도 총검도 아랑곳 없이 도도히 흘렀습니다. 그날 밤 자정에 한 사나이가 경찰서로 잡혀왔습니다. 흰 무명 바지 조고리에 지게를 짊어진 농군이었습니다. 순사의 노한 눈길이 사나이를 노려보았습니다. 그보다 더 노한 형령한 눈길이 유치장 창살 너머로 순사를 노려보았습니다. 지게꾼 사나이는 유치장 마당에서 만세를 외쳤습니다. 순사는 사나이의 지게 막대를 빼앗아 사나이를 마구 때렸습니다. 때리면 때릴수록 맞으면 맞을수록 사나이의 만세 만세 만세는 더 우렁차고 높았습니다. 바보 같은 녀석, 만세를 안 부르면 안 맞을 것 아니냐? 순사가 씩씩거리며 내었습니다. 그러자 그 대답은 이랬습니다. 이 녀석아, 내 속에는 지금 만세가 가득 차 있다. 내가 때리면 때릴 때마다 내 속에 가득 찬 만세가 튀어나오누나. 이 호통 소리 하나에 순사는 혼비백산, 유치장은 갑자기 만세, 만세, 만세! 눈물로 목매인 만세로 넘쳤습니다. 박순천 할머니로부터 들은 이 만세로 가득 찬 사나이 이야기를 나는 보물처럼 소중히 늘 가슴에 새겨두고 있습니다. 이것으로 제29회 재능신앙송대회 성인부 본선대회 신앙송 경연을 모두 마치겠습니다.